นั้นแล้วก็ปากั๋นกราบ กราบเอิ้น กราบขอ กราบถาม เขาจะสวดมนต์ทำวัตรเย็นแบบพื้นเมือง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันตะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมากัญจิง วะ อานันตัญญารัณโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตา จะ เยจะ พุทธา อนาคตา ปัจจุปันนา จะ เย พุทธา อะหัง วันตามิ สัพพะทา อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชัยยะมังคะลัง อุตตะมัง เขนะ วันเทหัง พุทธัง ปัททะพังสุง วารุตตะมัง พุทเท โย จาริโต โท โส พุทโธ ขะมาตุ ตัง มะมัง อัฏฐังคิโก อริยปัตโถ ชะนะนัง โมกขะภะวิสยะ อุจุจะ มัคโค ธัมโม อะยัง สันติกะโร ปะณิโต ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา อตีตา จะ เยจะ ธัมมา อนาคตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันตามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชัยยะมังคะลัง อุตตะมัง เขนะ วันเทหัง ธัมมัญจะ ทูวิตัง วะรัง ธัมเม โย จาริโต โท โส ธัมโม ขะมาตุ ตัง มะมัง สังโฆ วิสุทโธ นวราทักขิเณยโย สันตินทาริโย สัพพะมาราปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อะนะสาโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อตีตา จะ เยจะ สังฆา อนาคตา ปัจจุปันนา จะ เย สังฆา อะหัง วันตามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สังฆัง จีวิตัง ยาวะนิพพานัง สรณัง คัจฉามิ นัตถิเม สรณัง อัญญัง สังโฆเม สรณัง วรัง เอเตนะ สัจจวจเจนะ โหนตุเม ชยมังคลัง อุตตมังเคนะ วันเทหัง สังฆัญจะ ทูวิตัง วรัง สังเฆ โย จาริโต โทโส สังโฆ ขมาตุตัง มะมัง อิเจวะมัญจัน รัตนาสนายัง นามันสมาโน รัตนาตยังยัง ปุญญาวิสันทัง วิปุรัง อรันทัง ตัสสานุภาเวนะ ตันตรายโย หันธรรมยัง อัตถิตาปัจจเวกขณาปะทัง พนามาเส อัจจะมะยะ อปัจจเวกขิตวา ยังจีวรัง ปริปุตตัง ตัง ยาวะเตวะ สีตัสสะ ปฏิฆาตายะ อุณหัสสะ ปฏิฆาตายะ ดังสมากัสสวะ ตัตตะปะสีลิง สัพพะสัมปสานัง ปฏิฆาตายะ ยาวะเตวะ หิริโกปินะ ปฏิจฉาทนัตถัง อัจจะมะยะ อปัจจเวกขิตวา โย ปิณฑปาโต ปริปุตโต โส เนวะ ตวายะ มัฏฐายะ นะ มันดานายะ นะ วิภูสนายะ ยาวะเตวะ อิมัสสะ กายาสะ ทิฏฐิยา ยาปนายะ วิหิงสุปะรัตติยา พรหมจาริยานุกหายะ อิติ ปุราณัญจะ เวทะนัง ปาฏิหัง คาเมนะ วัญจะ เวทะนัง นะ อุปาทิสสามิ ยาตรา จะ เม ภวิสสะติ อนาวาชาตา จะ ปะสุวิหาโร จาติ อัจจะมะยะ อปัจจเวกขิตวา ยัง เสนาสนัง ปริปุตตัง ตัง ยาวะเตวะ สีตัสสะ ปฏิฆาตายะ อุณหัสสะ ปฏิฆาตายะ ดังสมากัสสวะ ตัตตะปะสีลิง สัพพะสัมปสานัง ปฏิฆาตายะ ยาวะเตวะ อุตุปริสสายะ วิโนทะนัง ปฏิสลานะรามัฏฐัง อัจจะมะยะ อปัจจเวกขิตวา โย คิรณะปัญจยะ เภสัชจา ปริกาโร ปริปุตโต โส ยาวะเตวะ อุปาณานัง วยาปฏิกานัง เวทนานัง ปฏิฆาตายะ อัปปยาปชาปรมาตายะ ติปัจจเวกขณาติ อโรคยาปรมาราภา สันตุติปรมังคานัง วิสาสัง ปรมายาติ นิพพานัง ปรมัง สุขัง กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยม อาตมาภาพก็ได้นำ ได้เป๋นหัวนำสวดทำวัตรเย็นแบบปื๊นเมือง แล้วก็ใส่กำเข้าศรัทธา สวดอัจจะมะยะ ใส่กำเข้าศรัทธา ก็เรียบร้อยแล้วเน่อ ศรัทธาญาติโยม ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสาระธรรมยามค่ำ โดยมีต๋นตั๋วอาตมาภาพ สามเณรรัก ก็มานั่งอู้นั่งจ๋าศรัทธาญาติโยม วันเวลาก็ล่วงไป ศรัทธาญาติโยม ฤดูก๋าลผันเปลี่ยนเวียนไป บ่าเดี่ยวนี้ก็จะเข้าสู่ฤดูฮ้อน เป๋นฮอยต่อกั๋น ปลายหนาวต้นฮ้อน ปลายหนาวต้นฮ้อน บ่าเดี่ยวนี้ 6 โมงมันก็ยังมีแดดอยู่ ถ้าว่างแล้วไปนี่ 5 โมงเกิ่งนี่บ่หันแล้ว บ่มีแดดแล้ว แต่บ่าเดี่ยวเนี่ยมันก็จะเข้าหน้าฮ้อนละ มันเป๋นกึ่งก๋างฮางมะ เปิ้นฮ้องว่ากึ่งก๋างฮางมะ วันเวลาผันเปลี่ยนเวียนไป เนาะ ศรัทธาญาติโยม เดือนห้าก็แฮมมานี่ละ จากเดือนห้าแล้วก็จะเดือนหก เดือนหกแล้วก็จะเข้าสู่ปี๋ใหม่ ก็ถ้าใผจะฮ่วมทำบุญงานสรงน้ำพระธาตุวัดอาตมาภาพ ถ้าใผศรัทธาญาติโยมอยากจะฮ่วมเป๋นเจ้าภาพสังฆตานเนาะ สังฆตานก็ 300 บาทเนาะ หรือว่าศรัทธาญาติโยมต๋ามจิตเจตนาศรัทธาญาติโยม อาจจะฮอมกั๋นห้าหกคนเข้าตั๋งกา เออ ก็ได้ ถ้าว่าศรัทธาญาติ โอ้ เบี้ยน้อยหอยน้อย ต้านอาจ๋ารย์เหย ขอห้าหกคนเข้าตั๋งได้ก็ได้ รวบรวมกั๋นเข้ามา แล้วก็แจ้งกับอาตมามาเนาะ แจ้งมา หรือว่าศรัทธาญาติโยมจะฮับเป๋นโฮงตาน โฮงตานอาหารก๋านกิ๋นต่างๆ เออ บ่ว่าจะเป๋นโฮงตานของกิ๋นต่างๆ โฮงตานก๋วยเตี๋ยว ขนมเส้น โฮงตานกับข้าวกับป๋า โฮงตานน้ำดื่มเนี่ย โฮงตานน้ำดื่ม ก็น้อมเจิญเจริญปอนแจ้งกับอาตมาได้เนาะ 089-214-0135 และ 083-761-1775 เออ นะ ศรัทธาญาติโยม ก็ตี้เปิ้นฮับมาก็คุณโยมวาสนา แม่ทองเครือ ชัยกันทา เสริมงาม ลำปาง นี่เปิ้นก็ฮับมาสี่ชุดละ สังฆตานนะ ปัจจัย เป๋นปัจจัยอยู่ 1,200 ปัจจัย 1,200 บาท อาตมาได้ฮับไว้เรียบร้อยละ แล้วก็โฮงตาน โอ้ ฮู้สึกว่าน้ำดื่มจะมาแฮงเนาะ เออ น้ำดื่มนี่ก็ป้อสมศักดิ์ แม่ศรีเพญ รวมถึงพร้อมครอบครัว 15 ชุดเนาะ 15 แพ็ค ป้อถาวร แม่ชัน กันตุ่น สี่แพ็ค แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล สองแพ็ค แล้วก็แม่จันทรา นันทิสิงห์ แม่จันทรา นันทิสิงห์ นี่ก็สี่แพ็ค แล้วก็นายทองสุข นายทองสุข นางสมบัติ ศรีไม้ ศรีไม้ อันนี้ก็ศรีเจริญเนาะ ศรีเจริญ ศรีเตี้ย นี่เปิ้นก็ฮับมาแถมสองแพ็ค สองแพ็คเป๋น 27 เนาะ เป๋น 27 แล้วก็ป้อวอน ฝายนันตา ป้อวอน ฝายนันตา นี่ก็เนาะ บ้านต้าจ๊างเนาะ บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน นี่เปิ้นก็ฮับมาแถมสองแพ็ค โอ้ ได้ 29 แพ็คแล้วนี่ อ่าลาลาลา สายทานศรัทธาธรรม น้ำใจ๋เนาะ เรียกว่าน้ำใจ๋ของศรัทธาญาติโยม คนใดก็ตานน้ำเป๋นเศรษฐี เออ สาธุ สาธุ อนุโมทนาบุญเนาะ ตานน้ำเป๋นเศรษฐี นี่ก็คืองานประเพณีสรงน้ำพระธาตุวัดอาตมาเนาะ วันตี้ 31 มีนาคม แล้วก็ 1 เมษายน ก็เจิญจวนคณะศรัทธาญาติโยมกิ๋นฮ่วมตานกั๋น เออเนาะ เออ เออเนาะวะ ว่าไอ้ใดฮะ ศรัทธาญาติโยมก็มากั๋นเนาะ เออ มากั๋น มาอู้มาจ๋ากั๋น ศรัทธาญาติโยมเหย อ่ะ มาอู้มาจ๋ากั๋นอย่างเงี้ย อาตมาก็ถ้าได้มาก็จะมาประชาสัมพันธ์งานหื้อ แต่วันไหนตี้บ่ได้มาก็ อ่ะ ก็บ่จ้างจะว่าเนาะ เออ ก็อาตมาจะฮับไปจ๋นเถิงวันตี้ 30 มีนาเนาะ วันตี้ 30 มีนา อาตมาก็จะปิดคอร์สละ จะปิดคอร์สละ เพราะว่า 31 ก็ต้องเรียบร้อยละ เออ น้ำก็ต้องเอาไปตั้งละ ของกิ๋นก็ต้องตั้งละ ฉะนั้น ใผตี้จะฮับโฮงตาน ก็แจ้งกับอาตมาเน่อ แจ้งอาตมาว่า เออ ฮับ จะฮับเป๋นโฮงตานเน่อ โฮงตานของหวาน เออ โฮงตานของหวานเนี่ย ก็เดี๋ยวว่าหยังอีก ถือว่าน้ำตาลทราย เออ เจ้าขอฮับ เอาไปโฮงตานของหวานเนี่ย เอาก็ว่าของหวานหยังเนี่ยเนาะ จะไปเอาสักถ้วยเลย ถือว่าน้ำตาลทราย โอ้ อันยังได้ว่าของหวาน ก็หวานแล้วเนาะ เออ ถ้าอาจ๋ารย์จิมพอแหละ ปัก มาเล่นลายนี้อย่าบอก มาเล่นลายนี้ไปก่อนบอก เออ มาเล่นลายนี้ไปก่อนกะ เออเนาะ เอ้ย อี่แม่ก็จะฮับของ อี่แม่ก็จะฮับเน่อ ฮับตึงบ่าแตงโมกับบ่าเต้า เออ นั่น เออ อี่แม่จะฮับไส้อั่ว ก็กั๋วมันเป๋นจิ๊นทอด นั่น ว่าลายใดเนี่ย เออ จะฮับไส้อั่ว ก็กั๋วมันเป๋นจิ๊นทอด เอ๊ะ อ่ะ มามาดไหนฮะ เออ เออ จะฮับโฮงตานแคบหมู ก็กั๋วเป๋นจิ๊นควาย บ่ตางเต๊อะเนาะ อ่ะ มาลายเอี่ยมล่ะ ว่าเล่นศรัทธาญาติโยมเอาม่วนเอางานบ่ได้เน่อ ไปถือไปตือกั๋นนะ เออ บ่เล่นก็บ่ม่วน บ่มีขวัญก็บ่ไว้ มีตี้ไว้ครัว บ่คันบ่มีคนใค่หัว ก็ย้อนบ่มีคนตลก น่า มันต้องจอบ มันต้องจอบกั๋นขึ้นไปเตื้อไปเตื้อ อ่ะ วันนี้คงจะบ่อู้หยังนักแล้วเนาะ ก็คงจะได้เปิดสายไว้ละ คงจะเปิดสายหื้อศรัทธาญาติโยมได้โทรกั๋นเข้ามา ในช่วงนี้ เพราะว่าช่วงต่อไปเนี่ย อาตมาไม่มั่นใจ เออ เอาตี้ช่วงตี้คนก่ำลังฟังกั๋น เอาตี้ช่วงคนก่ำลังฟังกั๋น อ้าว อาตมาเปิดสายหื้อแล้วเน่อ 0837611775 0837611775 อันนี้รายก๋านสดนะเน่อ อันแต่เจ๊า อันตี้เมื่อ 3 โมงแต่เจ๊าบ่ใจ้นะ 3 โมงมันเป๋นเทปเก่า อาตมาจึงบอกว่าฟังวันตี้เอา ถ้าวันตี้มันบ่ใจ้ ก็คือว่ามันเป๋นเทปเก่า อันนี้สดแล้วเน่อ วันนี้วันตี้ 8 กุมภา วันนี้เป๋นวันเลือกตั้งสมาชิกสภาผู้แทนราษฎร เออ เปิ้นปิดหีบไปละ เปิ้นปิดหีบไปละ ก็จะฮู้ผลกั๋นกับก็เน่อเตี้ยงคืน เตี้ยงคืนหรือตี 1 ก็จะฮู้กั๋นเนาะ อ้าว ใผจะโทรมา โทรมาได้เลย มีก็ 0837611775 อ่ะ บ่ว่าจะเป๋นลำปาง บ่ว่าจะเป๋นเวียงป่าเป้า บ่ว่าจะเป๋นเจียงใหม่ ละปูน เออ เจริญปอน เจ้า เจ้า โอ้ นมัสการครับหลวงตา ไม่ได้ออกไปหรอก คิดออกเอาเนี่ย คืนนี้ เออ อ่ะ คืนนี้ คืนนี้ไปอยู่ คืนนี้ไปอยู่ตี้คลายเครียด ครับผม อ้าว วันอาทิตย์ วันนี้ วันนี้วันอาทิตย์อยู่ ไม่ใช่วันจันทร์ มาเปล่า ครับผม ครับผม หลวงตา หลงวันไปได้นะ หลวงตานี่นะ เออ เดี๋ยวตีเลย เดี๋ยวตีเลย หลวงตานี่ หลงวันได้ เออ พูดเล่นๆ นะ หลวงตา เออ ปากผมมันพล่อยอย่างนี้แหละ เขาบอกว่าคนปากพล่อย เขาบอกว่ามีคนเดียวเท่านั้นน่ะ มีผมคนเดียวเท่าหลวงตา อ่ะ แสดงว่าหลวงตาเปิ้นฟัง เจริญ ปอน ครับ กราบนมัสการครับ อ้อ คำอ้ายมาแล้ว ชัดเจนดีครับ ชัดเจนครับ เออ เออ เป๋นวิทยุ เออ อี้ กะ ว่ามันอยู่นอก อ๋อ เออ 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 ครับ มันของกิ๋นข้าวอยู่ครับ โอ้ น่าจะ ของคนกิ๋นข้าวอยู่เนาะ ครับ ของกิ๋นข้าววันนี้ ครับผม ชัดเจนเลยครับ ครับผม ยินดีคำอ้ายเน่อ ยินดี เออ ยินดีคำอ้ายเน่อ เออ บ๊ายบาย เจริญปอน อุ้ยเฮือน ครับ เออ อุ้ยเฮือน กิ๋นข้าวหรือยัง ครับ บ่กิ๋นจ้ะ บ่กิ๋นเสีย ครับ เออ คือเติงหาแก๋งผักหวานเนาะ หน้านี้นะ ครับ ไม่ได้ทำเลย ไม่ได้นะ ฮะ ไม่ได้ ไม่กิ๋นนะ เออ ทำได้ ไม่กิ๋นนะ กิ๋นแล้วเป็นทุกสิ่งทุกอย่างได้ไหม เออ เกี่ยวบ่ได้แล้วบ่ เกี่ยวบ่ได้แล้วบ่ ออกลูกได้ เออ มันยังได้ มันเป๋น ก็จะเป๋นออกนิดๆ นะ เออ เนาะ เอาก็เสี่ยงไปที่ไหนอะ ได้เอา ได้ยาเป่าก่อ ใช่ เออ ต้องใจ๊ยาเป่าตวยนะ ยาพ่นน่ะ เออ ยาพ่นนั่นน่ะ ยาพ่นน่ะ เออ เจ้าเลย ลูกเณรก็ถ้าอึดอัดมาก็เป่านะ เจ้า แต่ก่อนนี่เกยนอนบ่ได้เลยนะ เออ แต่ก่อนเกยนอนบ่ได้เลย แล้วก็ถ้ามันมียาขนานนึ่งเมื่อก่อน แต่บ่าเดี่ยวนี้เจ้าตำรับตำราเปิ้นต๋ายไปละ เออ มันมีละ มันมีละ ยาขนานนั้น เออ โอ้ ถ้ามียาขนานนั้น ลูกเณรต๋ายไปเมินแล้ว แต่นะ เออ อ้าว ยินดีอุ้ยเฮือนเน่อ อ้าว ยินดีเน่อ อุ้ยเฮือน เนี่ย อุ้ยเฮือนบ้านแสนตอ วังเหนือลำปาง เออ เนาะ เออ แม่แก้ว 100% นี่ไหน แม่แก้ว 100% แต่เจ้าบอกว่า โอ้ย ฟังม่วนแต๊นี่เหรอ ก็เลยบอกว่ามันเป๋นเทปเก่านะ เออ เออ เจริญปอน อ้าว แม่ฟังอยู่เด้อ แม่สุพิษ อ้าว กำลังใจลูกเพชรเสมอเจ้า เอ้า ยินดีเน่อ อ้าว สบายดีอะ เออ สบายดี อัน ลุงหนุ่ยเปิ้นก็ถามหานะ พี่หมอยก็ถามหานะ เออ ไปอย่าพ่องจ้ะ เออ อ๋อ เปิ้นหื้อพักนักๆ นี่เนาะ เออ เนี่ย อยู่กับยานะแม่เหย เออ น่ะกะเนาะ ส่งความคิดถึงมาหา ให้ส่งไปฟังเลยเด้อ เออ น่ะ บ่ฮู้ว่าเปิ้นมาหรือยัง มาแล้วเจ้า เออ เอา ยินดีเน่อ แม่สุพิษเน่อ เจ้า เจ้า แม่สุพิษ แม่ย้อย สันทราย เออ แม่สุพิษ แม่ย้อย สันทราย อันแม่สมพัดสำคัญนะ แม่สมพัด แม่ย้อยก็หายแซ็บไปเน่อ เออ แม่สมพัดแน่ หายไปเน่อ คือเติงหาอยู่นะ แม่ย้อยเหมือนกั๋น เออ อ่ะ มีอยู่ก็โทรเข้ามาเน่อ 083-761-1775 อ้าว โทรเข้ามา วันนี้คงจะบ่มีสาระอันหยังนักอะ วันนี้ อะหยังก็ว่าไปเมื่อเจ๊าเหียหมดแล้วลูก ธรรมก็เตศน์ไปเมื่อเจ๊าละ สาระน่าฮู้ก็ว่าไป เจริญปอน ไหว้สาเจ้า นี่ตั๋วจริงเสียงจริงเนาะ แม่จันนวล มาละ อันนี้แน่นอน แน่นอน เจ้า ใจ้เจ้า เจ้าบ่ใจ้ บ้านใจ้ คันไดบ่ใจ้ เออ ฟังอยู่เด้อ เป๋นก๋ำลังใจ๋เด้อ อ้าว แม่จันนวล เจ้า ครับ ไหว้สาเจ้า ครับ แม่จันนวล กันทมูล บ้านเวียงหนองล่อง มาละเน่อ เออ เจริญปอน แม่เพ็ญ ผลสู้ชีวิตมาแล้ว มาแล้ว มาแล้ว ฟังชัดเจนใจ๋เด้อ ครับ เรียนแล้ว โทรมาให้ดี เออ มันเป๋นเทปแต่เจ๊าอะ อันบ่าย 3 อะ มันเป๋นเทปเก่าเมื่อวันตี้ 30 ธันวาแล้ว ครับ แม่ศรีเพ็ญ ผลสู้ชีวิต ไม่มีลิมิต ชีวิตเกินหมื่นดอก เออ อ่ะ มีอยู่ก่อ อ่ะ มีเข้ามา ศรัทธาญาติโยม เออ ตางเจียงฮายก็มีคำอ้ายมาสายนึ่ง แน่ โอ้ ศรัทธาญาติโยม ตางปางงิ้วก็ดี หลายๆ ตี้ กึ๊ดเติงหาเสมอเน่อ ลำปางเจียงฮายเฮา เวียงป่าเป้าเฮา กึ๊ดเติงหาเสมอเน่อ อยู่จุดไหนม่องใดบอก เออ ป้อหลวงวิน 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 สันขี้เหล็ก หายแต๊บไปตางใด ป้อหลวงวิน ป้อบุญธรรม กึ๊ดเติงหาเสมอเน่อ แล้วก็หลายๆ ท่านนะ ตี้บ่ได้เอ่ยจื้อเอ่ยนามแถม แม่กร ฟังกั๋นอยู่ไหมแม่กร แม่กร แม่พรป่าเศร้าเนาะ ลุงนุ้ย ฟังกั๋นอยู่ก่อ ก่ำลังกิ๋นข้าวก้า เออ ทีมงานธรรมะคลายเครียดของเฮา อยู่ตี้ไหนตางใดบอก โทรเข้ามาเน่อ เดี๋ยวเวลาจะหมดละ อาตมาบ่ฮู้ว่าจะได้จัดช่วงสองก่อ เกิดว่าบ่ได้จัด ถ้าว่ารายการตี้ผิดแปลกจากเสียงอาตมาไป ก็แสดงว่าต้านอาจ๋ารย์เสน่ห์กะหลงเปิ้นมา เมื่ออาจ๋ารย์เสน่ห์กะหลงเปิ้นมา อาตมาก็ถวายเวลาเปิ้นไปเลย เรียบร้อยโรงเรียนไทย เนาะ ว่าเล่นศรัทธา เอาม่วนกั๋นนะ ศรัทธาญาติโยมจะไปถือกั๋นนะ ยังมีเวลาแถมอยู่ โทรเข้ามา โทรเข้ามาเน่อ ใผตี้จะอู้จะจ๋ากั๋น 083-761-1775 ไปเป๋นช่วงเวลาเกิ่งก๋างหังมะแต๊ เปิ้นกิ๋นข้าวบ่ เออ มันเป๋นเวลาเกิ่งก๋างหังมะ เปิ้นกิ๋นข้าวบ่ ก็กิ๋นข้าวกั๋น สนุกสนานกิ๋นข้าวกั๋น อร็ดอร่อยเน่อ ศรัทธาญาติโยม แต่ก็กิ๋นข้าวยามพลบค่ำนี่ก็ยุงนะ บ้านเฮาก็มีแต่ยุงนะกั๋นเนาะ มีแต่ยุงก็มายุ่งหัวใจ๋ ญาติโยมเกยได้ฟังก่อ เปิ้นโฆษณายาหัวไก่อะ ยาก่าหัวไก่แต่ก่อนน่ะ บ้านเฮาก็มีแต่ยุง มีแต่ยุงก็มายุ่งหัวใจ๋ ปิดประตู๋กางมุ้ง แน่ เจ้ายุงก็ต๋ามมาได้ หนีขึ้นบนหลังคา อันนั้นแน่ๆ ยุงจะมากวนใจ๋ จะหนียุงให้ป๊น เฮาต้องพ่นน้ำยาหัวไก่ เออ แต่ก่อนม่วนนะ โฆษณานี้นะ เออ เอามาเล่นกั๋นเนาะ เล่นศรัทธาญาติโยม เล่นเอาม่วนกั๋นไป คลายเครียดกั๋นไป จะไปถือไปตือกั๋น ยกหื้อมันเหียต๋น ยกหื้อมันเหียต๋น ความฮ้าย ความงิน ความฮ้าย ปากบ่ดีก็มีในมันเนี่ย ยกหื้อมันเหียต๋นเนาะ ยกหื้อมันเหียต๋น เออ ปากบ่ดี ฮิวากรยกหื้อครูบารักษ์เหมือนกั๋นนะครับ เนาะ ศรัทธาญาติโยม ฮิวากรกองข้อมูลยกหื้อครูบารักษ์เหมือนกั๋นนะครับ เจริญปอน แม่บัวลอย ถ้าก็แม่สวย เออ ฮิวากรกองข้อมูลครับ กิ๋นข้าวกับหยังแม่ แก๋งป๋าเจ้า แก๋งป๋า เจ้า แก๋งป๋า เออ อะไรอีก เออ ข้าวแก๋งป๋า เออ ขอ เออ ฟังได้ทุกตลอด ฟังมา ผู้เป็นเพื่อนเนาะ ฟังอาจ๋ารย์เขา ฟังอาจ๋ารย์เขา รอดๆ เน้อ เออ เขา เอ้า ขอบคุณอี่แม่เน้อ ขอบคุณแม่บัวลอย แม่บัวลอย ก็แม่สวย ยินดีเน้อ แม่บัวลอย แม่บัวลอย เจริญปอน ฮะ เฮ้ย ก็กดแต่เจ๊า เอาได้บ่าเดี่ยวนี้กะ ยายพร เจ็บเอวอะ เจ็บเอว โอ้ ไปเยียะใดอะ เปิ้นบอกว่าจะไปเยียะ เน้น ยายพรมันลืม ยายพรมันลืม เออ เปิ้นว่าจะไปเยียะแน่ เออ ยายพรข้างก๋ำแปงวัดมันลืม มันลืม มันลืม มันก็บ่ม่วนนะหม้อ เออ ยายพรนี่นะ เน้น ครูบารักษ์ครับ ยายพรมันลืมครับ มันลืม ครับ แต่เดี๋ยวไปแต่คืนบุญปากั๋นแหมเนาะ ยายพร เจ้าก็ฟังบ่ได้อะ เจ้าฟัง เจ้าฟังบ่ได้อะ ผมฮิวากรเป๋นห่วงยายพรนะครับ เป๋นห่วงยายพรกับก้อยๆ นะครับ เออ ฮิวากรของข้อมูลเป๋นห่วงยายพรเน้อ ยายพรเน้อ อ่ะ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ อ่ะ ยายพรนี่ก็ ฮิวากรของข้อมูลนี่เป๋นห่วงยายพรนะครับ ขอเพลงเสมอเนอะ ยายพรนะ เพลงก็ได้ ธรรมะก็ได้เนี่ย ยายพรนี่ ยายพรข้างก๋ำแปงวัด ฮู้กั๋นเนาะ ยายพรเนาะ เออ อย่างว่านะเนาะ ศรัทธาญาติโยมเหย ในก๋านบางเตื้อเฮามาอู้มาจ๋ากั๋น เตื้อก็ม่วน บางทีก็บ่จ้างเอาหยังมาอู้กั๋น เปิดสายอย่างเดียว เออ บางทีบ่ฮู้จะเอาหยังมาอู้กั๋น เปิดสายอย่างเดียว เออ บางทีถ้าเฮามีสาระอะหยังเฮาก็ว่ากั๋นไป เนาะ สมัยบ่าเดี่ยวนี้ยังง่ายกะ ญาติโยมสามารถสื่อกับตุ๊เจ้าได้อะ สมัยแต่ก่อนนี่ต้องเขียนจดหมายไป ญาติโยมเขียนจดหมายไป บ่เน่อ เกิ่งม้างห้างเดือนบ่เน่อ เกิ่งม้างห้างเดือนบ่นะ จดหมายไปเถิงเมื่อใด จดหมายฉบับนี้มาจากคุณโยม ฟังจื้อมีแล้วบ่ ปัดเจ้า ออกละเฮ้ย เนี่ย หลวงพ่อ หลวงพ่อมหาอินทร์แก้ว สุวัจโจ วัดสันป่าคอย หลวงพ่อเกษม หลวงพ่อเกษม เขมาภินันโท วัดต้าสะต๋อย เนาะ แต่ก่อน ม่วนนา อ้าว เวลาหมดแล้ว หมดเวลาแล้ว อาตมาก็จะต้องจรลีจรจากกั๋นก่อนเน่อ ถ้าหากว่าญาติโยมฟังหื้อดีช่วงตี้สองนี้นะ ถ้าว่าเป๋นรายก๋านของต้านอาจ๋ารย์เสน่ห์กาหลง อาตมาก็โล่งใจ๋ละ ถ้าฟังไปว่าสัญญาณของอาจ๋ารย์เสน่ห์กาหลงมาก็ ถ้าเปิ้นมาก็ถวายเวลา แต่ถ้าเปิ้นบ่มา อาตมาก็จะต่อไปเถิง 2 ทุ่ม แต่ถ้าเปิ้นมาแล้วก็ อาตมาก็ถวายเวลาหื้อเปิ้นเน่อ เนาะ ถ้าฟังก็แล้วกั๋นนะ อาตมาลาไปก่อนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน